승희야, 할 말이 있어. 해, 헤어지자는 말만 빼고. 헤어지자고 하면 죽여버릴 거야. 내 자리로 돌아가야 할 것 같아. 당신 이제 돌아가도 예전처럼 대접받으면서 못 살아. 죽을 때까지 구박당할 거라고. 알아. 아는데도 간다고? 당신 와이프 사랑하니? 아니, 많이 의지해. 생각해보면 우리 둘 다 어린 나이에 애들 다 키울 때도, 아버지 편찮으셨을 때도, 난 그 사람한테 의지했어. 그래서 살면서 용서를 빌어보려고 해. 염치가 있으면 그런 말 하는 게 아니지. 너는 그런 말 할 자격이 없어. 나쁜 자식, 비겁한 자식. 개같은 자식. 개같은 자식.